恭喜討做阿公啊！係毋係盡歡喜？𠊎意講，也愛謝滿祖，阿公謝大孫，敢有影？ 細子過人歡喜，𠊎最歡喜啊！ 係啊，著啊，阿公，記得上回做健康檢查係幾時無？ 𠊎想望，若像3年外啊哦。 恁阿公愛做檢查啊，現時年滿65歲以上，逐年攏會用檢查一擺，衛生所這，逐個拜一、拜三、拜五清早，攏有免費个成人健康檢查。 請問檢查進前，愛注意哪兜事情？ 檢查个前一日暗夜12點過後，請莫過食物件。檢查當日清早，嘛請莫食早頓，愛空腹檢查。 請問，空腹時間愛恁長哦？ 係啊，這愛請阿公小可忍耐一下。檢查日个清早8點10分就開始有抽血服務，毋會得閒等上久，因為這健檢𠊎人愛抽血。除了基本个身體檢查和健康諮詢以外，也有尿液檢查、肝功能、腎功能、血糖、膽固醇、血脂檢查，這兜項目攏會檢查著。 好，勞力你。